ఇప్పుడు క్రీడా వార్తలు చూద్దాం. మొదటి నుంచి ఇందిరాగాంధీ మున్సిపల్ కార్పొరేషన్ స్టేడియంలో కబడ్డీ నేర్చుకున్న కోగంటి శ్వేత ఆసియా కబడ్డీ ఛాంపియన్షిప్ లో దేశానికి బంగారు పతకం అందించడం గర్వంగా ఉందని జిల్లా క్రీడల అభివృద్ధి అధికారి బి సుధాకర్ పేర్కొన్నారు. యువ క్రీడాకారులందరూ శ్వేతను ఆదర్శంగా తీసుకోవాలని ఆయన కోరారు. ఆసియా కబడ్డీ టోర్నమెంటులో బంగారు పతకం సాధించి నగరానికి చేరుకున్న శ్వేతకు ఇందిరాగాంధీ స్టేడియంలో డీఎస్ఏ ఆధ్వర్యంలో మంగళవారం అభినందన సభ జరిగింది. డీఎస్డీఓ సుధాకర్ శ్వేతకు పుష్పగుచ్చాన్ని అందించి దుశ్శాల్వాతో సత్కరించారు. అనంతరం ఆయన మాట్లాడుతూ తండ్రి కబడ్డీ అంతర్జాతీయ క్రీడాకారుడు కేడీకే మోహన్ రావు బాటలో శ్వేత నడవడం పట్ల హర్షం వ్యక్తం చేశారు. విజయవాడ వచ్చిన శుభ సందర్భంలో ఇట్ ఈస్ నాట్ ఏ ఫెలిసిటేషన్ ఫంక్షన్, జస్ట్ రిసెప్షన్. ఆమె వచ్చినందుకు నగరానికి సాధారణంగా మనం ఆహ్వానిస్తున్నాం. ఈ సందర్భంగా క్రీడా ప్రాధికార సంస్థ తరఫున, కోచెస్ తరఫున, అలాగే క్రీడా సంఘాల తరఫున అందరూ కూడా ఆ అమ్మాయికి, అలాగే ఆమె తండ్రి మన మోహన్ రావు గారు, ఆయన కూడా ఏషియన్ మెడలిస్ట్. బహుశా అమ్మాయికి తండ్రి గారి స్ఫూర్తి అయ్యారు, నాన్నగారు మెడల్ సంపాదించాలని ఉద్దేశంతో సాధించినందుకు మనస్ఫూర్తిగా వారిని అభినందిస్తూ, అలాగే భవిష్యత్తులో ఇంకా మంచి మంచి కాంపిటీషన్స్ లో, ఇంకా హైయర్ లెవెల్ ఆఫ్ కాంపిటీషన్స్ లో పాల్గొని మెడల్స్ సాధిస్తారని ఆశిస్తూ ఈ కార్యక్రమంలో ఆసియా కబడ్డీ పోటీలలో అఫీషియల్ గా వ్యవహరించిన ఏవీ కృష్ణారావు, తండ్రి కేడీకే మోహన్ రావు తదితరులు పాల్గొన్నారు. జాతీయ క్రీడ కబడ్డీని ఒలింపిక్స్ లో చేర్చేందుకు ప్రయత్నాలు జరుగుతున్నాయని ఆంధ్రప్రదేశ్ ఒలింపిక్ అసోసియేషన్ అధ్యక్షుడు, పార్లమెంట్ సభ్యుడు లగడపాటి రాజగోపాల్ చెప్పారు. అందులో భాగంగానే కబడ్డీని దశల వారీగా అభివృద్ధి చేస్తున్నట్లు ఆయన తెలిపారు. అయితే ఇందుకు ఉమ్మడి కృషి అవసరం ఎంతైనా ఉందని ఆయన పేర్కొన్నారు. హైదరాబాద్లో జరిగిన తొలి ఆసియా మహిళల కబడ్డీ ఛాంపియన్షిప్ లో భారత్ కు స్వర్ణ పతకం అందించిన జిల్లా క్రీడాకారిణి కోగంటి శ్వేత మంగళవారం నగరానికి వచ్చారు. ఈ సందర్భంగా మొగల్రాజ్పురంలోని పార్లమెంటు సభ్యుని కార్యాలయంలో శ్వేతను రాజగోపాల్, సీనియర్ కాంగ్రెస్ నాయకుడు ఐలాపురం వెంకయ్య శాల్వాతో సత్కరించారు. అనంతరం రాజగోపాల్ విలేకరులతో మాట్లాడుతూ అంతర్జాతీయ క్రీడాకారిణి శ్వేతకు ప్రభుత్వ పరంగా అవసరమైన సహాయ సహకారాలను అందజేసేందుకు కృషి చేస్తానన్నారు. ఆమెను యువ క్రీడాకారులు స్ఫూర్తిగా తీసుకోవాలని కోరారు. కాగా నగరంలో స్పోర్ట్స్ అకాడమీలు ఏర్పాటు చేసేందుకు తన వంతు కృషి చేస్తానని పేర్కొన్నారు. కొన్ని అకాడమీస్ ఏర్పాటు చేస్తారు. సో కృష్ణా జిల్లా తరఫున ఏ అకాడమీస్ ఉన్నారని చెప్పి ఇంకా డిసైడ్ చేయలేదు. చెప్పాము మా అక్కడ ఉన్న ఈ అసోసియేషన్ చెప్పాము ఏ క్రీడ అయితే బాగుంటుందని. ఎందుకంటే మనకు ఒకటో రెండో రావచ్చు. ఇది కాకుండా సాయి తరఫున మన మధ్యనే మంత్రి గారికి సాయి కూడా నేను వాళ్ళు రిక్వెస్ట్ చేశాను. ఏంటంటే ఒక స్పెషల్ సాయి ట్రైనింగ్ సెంటర్ ఒకటి, అలాగే స్పెషల్ ఏరియా గేమ్స్ సెంటర్ ఒకటి, 2 సెంటర్స్ ఇక్కడ పెట్టమన్నాం. అందులో కూడా ఏ క్రీడలు ఉన్నాయన్నది కూడా నిర్ణయించాల్సి ఉంది. అది ఇంకా ఫైనలైజ్ అవ్వలేదు. సో తప్పకుండా ఇక్కడ క్రీడా సంఘాలను అడిగాం, ఇక్కడ ఎక్కువగా ఏ క్రీడలో బాగా ప్రతిభ ఉంది, అథ్లెటిక్స్ లోనా, లేకపోతే కబడ్డీయా, లేకపోతే వాలీబాలా, ఇలా. ఎందుకంటే అన్ని క్రీడలకు మనం పెట్టలేం కాబట్టి బాగా ఎక్కువ మంది అనేక గ్రామాల్లో అనేక ప్రాంతాల్లో బాగా ఆడేవాళ్లు, బాగా రాణిస్తున్న క్రీడల్ని మనం తప్పకుండా ఇంకా ప్రోత్సహించాలి. తప్పకుండా ఆలోచన అయితే ఉంది. ఆ దశగా మేము ఆల్రెడీ ఇప్పటికే అనేక స్టెప్స్ తీసుకున్నాం. బట్ ఏ క్రీడ అనేది ఇంకా ఫైనలైజ్ అవ్వలేదు. ఈ కార్యక్రమంలో కోగంటి శ్వేత తండ్రి కేడీకే మోహన్ రావు, తల్లి రమణి, పలువురు క్రీడా సంఘాల ప్రతినిధులు పాల్గొన్నారు.